啊，食無解物件。啥物件？然後比較咩啊？Hijab for Allah。嚇，啥物來？因 hijab 成日爆頭嗬，啲什麼嘢你又未曉咧？哈哈。如果 hijab for Allah 嗬，咧 bikini for Abdullah。你 hijab 嗬，其實都冇食 bikini。 Oh my god！ Bikini 學住水？Offensive。 Bikini for Abdullah。哎呀，Who is that？用查埔啊，你問咩 Abdullah？查埔。 Tapi 這個物件，按呢款到底去燒人無好啦。係啦，這是就是樣，這是欲食人啊無好。啊，了了相拍時，再來去。係啦，就是欲人啦，就是按呢款啦，對啲 tension 就 tension 了個問去亂嗬。感覺感覺嘛不要緊咯，這按呢款的物件嗬。嗯啦。你是說個起曉無事做咯？對咯對咯，隨住。起曉，欸，起曉有事做的嗎？你起曉無事做？起曉啊，吹空。OK，感謝各位聽眾收聽，禮拜再見，拜拜。無。等陣啊，等陣。啥物？你毋是普基。哎呀哎呀，各位聽眾，我再歡迎咱到對來檳榔福建的節目。這個禮拜我來歡迎我兩個老鳥來共我咱拍國際電，啊毋是啊對，這電歡迎。 Hello。這電。什麼事？頂住我我講啊。講 hello 了未？六啊六六月時我直頭講會講 bright 的 topic 啊，你記得 bright month 啊？哦，OK。了。按照嚟講，我直接人講佢佢若見啊，淡仔學地圖啊，人國中啊，我啊，無無無無古啊，啊，你會來講啊？使。 OK，欸，咱做 special 誒，這無干那人啊。 OK。真正久無講啊嘛，頂次是哦，無無這講過了。OK，咱講啊，你淡淡仔我講是，我講，哎呀，咱講了講了大波，我講阿婆叫這電，人講哈你拗伊啊。我講到拗了，我直頭冇得掂。做乜解？OK 啊，就就就唔嚟啊！隔了個有另外一個特別嘉賓，就是英國雕歡迎，英國雕。了個有加個歡迎，大家好。了個毛毛菇歡迎，大家好，無頭毛。玻璃鞋，玻璃鞋。了個有大粒頭歡迎，大粒頭你有頭毛嚇？我未記啊。我加地地上個 GI 啊呢。哦，你是阿莫蛋頭。 Low maintenance 啊。嗯，OK，當今嘛，這毋是講頭毛爾啦。講 hairstyle。毛個了，hairstyle。加頭毛，頭毛的型，無上頭毛的型，做電電頭毛啦。你我無頭毛，我按怎講？我無頭毛，按怎講？你嘛是看你用番做係 wax polish 你頭。無無無無，唔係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 ，我我講我按怎 damage 人的頭毛先。哦哦哦，OK OK OK OK，你是按怎 damage 人頭毛？嗱，你都無予我擋。死我欲擋我頭毛，我毋可以擋。做咩事你欲擋伊？你欲做咩事欲擋伊毛？應該應該無毋毋是，因為恁弟弟恁弟弟伊買買買一 set 的彼個泵頭毛的 gadget 予伊嘛，然後講嚇咧伊無鐵塗著了無？毋是啦，毋是泵頭毛，是咧 hot curl 嚟啊！到泵的啊啊，你 curl 你無開裝。彼個彼個 ceramic colors 啦。啊。伊直直是欲用我講袂使，你欲用我無緊，袂使用我來我來頭毛，我無予無去頭毛路隔了去。我無死線予人擋的，OK？ OK。你毛。好啦，你在你在揸佢毛下，你你你貼伊皮時，伊人哋看伊 silk 啊，毛嚟揸佢。來，你講無毛人成功。對。來，加頭我捌也，我捌也就應該黏人的頭毛。欸，等陣等陣，這是你無毛了，你去按多人毛下。欸，特別特別這個 chewing gum 黏人頭毛啊，是係囡仔本捌做過嘅啦。你使夾 peanut butter 唔是咩？唔唔，佢你轉緊係攞時未起來哦。欸，係 peanut butter。你只頭你頭頭毛掉掉掉轉緊咪？聽無啥，聽無啲。特別啲你講話。啊！你講話嗰隻一塊一塊啊！係咪說話你 WiFi 無夠啊？係咯，成時無夠。啊，佢講當然未啊，咁樣講。嚇！你頭前嘅就冇幾浪咯。嚇，佢講啥物？頭毛聽無著人鬆。無我講你係 peanut butter，你頭毛掉掉轉緊掉掉是拍緊。有影欸有效啊！啊啊！等我我隨看好呀。欸，有影的咩？無了了哎呦，我掉掉一頭啊！一頭。轉緊兩個入邊啊，把得 try 好人看。我中國係你兩聲，我頭毛，我特別加伊頭毛啊，一加了有一空對我頭毛有邊。嚇，加一空咯，嚇，加一空咯，我嘛是加加加人的一空。叫叫個真正開啊！了了意思哦。 WD-40 呢，peanut butter 呢。 WD-40。 To remove chewing gum without damaging the hair, Dr. Mirirani recommends the followings. Find a jar of creamy style peanut butter or a vegetable oil such as olive oil. Cover the gum Butter completely mayo? with peanut butter or oil using your fingers and or an old toothbrush. Wait a Okay. few wait a few minutes to allow product to work. OK，所以這個 doctor 贏不要緊，閣一個著著袂贏了的，有一種的 Super brush。 glue? No，有一種的 brush，伊不是用頭毛的啦，一種的 brush，了後咱咱洗伊咧，愛咕隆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 的嘛，一種的 round brush 迄個 Round brush 啊？啊，了我一頭繞繞繞繞繞繞起來，咱袂曉透透袂出。你幾歲啫？毋是著垃圾的頭毛。我而家咪臭味咯。幾歲？無啦，唔是垃圾，你唔是食垃圾，這是伊 cousin 垃圾。無啦，好好大漢了啦，一定十你是幾歲。你是家己去燒，你是自己去自家去塗查某頭毛的數。哈啦，就是家去解釋，𪜶就無，伊就若講啊，我愛去，我愛去 kindergarten 嘛，伊講我愛去讀冊，你講洗頭毛。OK，我就洗咯。然後我嘛也係咧 brush 啦，家己然轉轉轉死咯，規支，你一支夾到彼邊，伊 brush 未透出來。你再來去學，你去學嘅停掉頭，伊頭 brush 去學等啊。無啊嘛，你家加頭毛。 Oh my god！你是戳實地去啊？啊，是戳地去。哈是你，哈是你有毛？無毛了啦，連我十20的時都差唔多來了咯。哦，所以你無你無毛，你個做你按袋意思。哈對，欸，頂到我細漢頭毛真濟 OK，呀，耶，你是上濟啦，上濟啊，是用個了去啊，你你毛接。毋知喎，無個了去喎。對，伊掉一層一種的糖，食伊毛。一種的電啊？無糖，你知有一種的糖。個電話單，電話單，種電話單。多你的有一種的，有一加種。公平，加公平。毋是啊，我都無。種的有啊？這種。英國中啊。 I think 是英國中的。伊走去倒咯？嗱，伊走去啊嘛，maybe somebody call 你。英國中那邊你電話單啊？ mute 掉啊！我飛再裝。I think 伊來，伊佇看著。伊 i 你 i iPhone 的 ringtone 嚟就是伊啊。我我古早做過 hairstylist。哈，有影？我喏，我 standard two 的時。你去 train 哦，standard two 的時。毋是，彼個毋是叫 hairstylist，彼個叫 shampoo girl。無，我嘛去學堂哦。啊！你一頭前我查某學伊百半年掉的啦，我 standard one 學伊頭毛真嘅。一對啦。then 了邊啊，我大伯就伊就第我講，我第一就教伊下無。So，伊變做也夾刀，伊玻璃啲白了係 rubber band 嘛，我手加佢菜無去。你歹笑咯！所以伊頭毛就長後 end up to shoulder length。哎喲，了你無掉，你無掉掉破啦？了了，伊個 the worst thing 是吼，係查某吼，就是伊 brother 是我 brother best friend 嚟。哦。我媽都捌伊係 family 嘅了本嚟。哈，你就好。了我嘛伊。直接嘛調去 principal office 哦。哈。你 principal 對啊，你甲都看了我講，說解頭毛你安怎？了就講有啲愛你嘛教。你頭毛會啲啦，我都歹死啊咯，歹死啊！就就拍波死啊！你有去冇人講哦？我有你 principal 嗰度提無答。冇見我，你話冇見啊？我古早食歹。古早嘅咩？我在外口會歹，特別多處唔敢歹。到處個驚呀！驚人講話你，就是咯。趣味哦！我古早教佢家己頭毛。嚇，安怎教？因為做夾刀海時係人講夾波嘅。哦，哈哈，對對。因為佢嘛是夾毛嘅嘛。啊！你講你頭毛紮住嗰啲嘢，隻夾刀不得叫你嘛教咯。嚇！有我家己加教來教。你頭毛只教數，所以叫你食波咯啊！嚇！你叫我媽講，叫我媽都嘛。你捌老無相的誒頭毛的形象，怎樣講下？我古早捌老過安尼款的。哦，你本是邊啊？滴滴後尾滴滴啦，特別頭前。嚇，頭對 fish cup。真正 80 是冚目睭的。啊。無啊，是剛才是叫你幫幫太吧。幫的哦。特別你 always 你就來本身你捌老長頭毛過，你捌看細漢小英是捌長頭毛。細漢時長頭毛特別去學長是好無死咯，我頭毛厚嘛，那個錯，你打拍死搞麻搞死了吼，規年就會倒來咯。你講頭毛一啲個嘛咯，所以唔是話你說乜係。特別若是講你頭毛無拍死搞，你愛留長頭毛呢？唔係啦。做我頭毛，我頭毛長淡薄袂得閒呢，就嚟關事啊，你關事啊！我是頭毛後尾長淡薄就袂得閒呢。頭毛就愛愛得真啊短或真啊長，伊袂使半長短。係啦，你若殺掉你想你短頭毛短頭毛，你欲留長頭毛時，你欲 go through 啊，差唔多才一個月才咧歹看時的。嚇！對，佢就來啊就毛毛菇。唔是我啦，咪啦，阿咪啦，唔是我啦，一啲我叫啦。咪咪喵呀！啊啦，接來未？你房間？冇啦，唔係可以接啦，接房間小啊。你接房間咩？冇，我無可以接嘅，伊冇燈嘅。哦。嗯。你講頭毛毛嘛咯？你不要加你依靠你 brush 嘅 brush 啊？哦，我咱家己家教。驚人哦，你。OK，我們會英國中，英國中係咪 hairstyle？ hairstyle 啦，我頂擺去學時，你介紹英文看？差不多，我無啊，我好較濟我無，好較濟。我12，我13歲到甲15歲啊，我參加別个囡仔聽 rock music，聽 heavy metal 的 music 嘅。所以人。生人嘅頭毛真正長嘅，到較這邊嘅。哇！了電咯電咯。嚇！了佢切頭殼嘅啊，聽。有電的咯，有泵哦。無，我無泵嘅啦，我穿頭毛。了，等下我袂打很長頭毛了。了，你頭毛特別，我特別真正短，你看。你捌一刀，你捌一刀過人長老長頭毛了，一個比例過爾啦。係啦，細漢時啦，我 teenager 時。聽 heavy metal 的 music。就一人捌留過長頭毛過毛毛菇捌留長頭毛過，before 是怎回事？你免就佇香講我的，莫 before 是怎回事啦？無，我感覺 mushroom 的爾。哦，按呢款啊。個 better 啊！我欲看小英啊，毛毛菇，予我看看你頭毛。我愛去揣，愛去揣，愛去揣，當然無。頂日是你會記講你現在一個 something 到佇你頭的時，我是看著你有毛咯。你哦，你 hoodie，你 hoodie 有毛誒。 Actually 啊，actually 我去學時，我直直想睇下時，我留我頭毛長長啊，是 because 我第一件伊 80s 的 hairstyle 啦，80年的時的 hairstyle 個了，你想啊，個了伊的 pop group 的 hairstyle 啦，哎喲，成個亂的咧，我第一件。按怎哈？按怎係80？Spandau Ballet。Depeche Mode，你可以你去吹吹 Depeche Mode，嚇！然後第一參嘅是 Flock of Seagulls，你捌看過 Seagulls？啊啊！英國中講一條一個話，我毋捌聽過真啊久了。嚇！真亂咧！我係爸講，是唔是？是唔是這個亂咧？啊，我係爸講嘅啦。哎呦，我愛講啊，這句話。話嚇，是我媽講嘅，我捌聽。啊，我爸邊講啊。我冇捌聽過，我冇捌聽過。你講你看你變成個爛嘅呢？嚇啦！係咩嚟？成爛呢嚇！嚇！你啲什麼啥？特別特別啊！古早我人細漢聽咧，我人 repeat 的時就拍。喲，這個 mullet mullet 過耶！哎呀，mullet mullet 是第一慘嘅，我第一件是 mullet 本。mullet 是個 redneck 誒。 Oh my god！這是叫做 flat top。這是拖咗啲頭啊！flat top mullet。這是 broom。我覺得誒，你佢你隨後揾看，一啲是頭毛啦。哇！這裡阿祖應該做緊頭毛嘅。得啦，哦，這啊，這正嘅。佢咧是 Mohican。 Mohawk。 Mohawk 啊，咪是 Mohican，冇，但係咧是 Mohican，Mohawk 是短。嗯。 Mohawk 嗰是短。啊，Mohawk 是短。我一啲咧。人 David Beckham。哇，人豆咯，David Beckham 咩？笑。冇去，這個啊，這是古早的。多謝。這個哦，哈哈哈哈哈哈。哎呦！等下我看英國中你的一啲。哦，OK，我吹。英國中古早留下呢嗬，Steven Tyler。我無見得水甲成個伊啦。咁水係啥呢？或者你老啲講。 Hairstyle, 80s hairstyles, men's。伊咧成白卡呢，嗬？你看伊頭。伊歹看。伊成白卡都好變過來。欸，你問講過，OK，你講過我這一 hairstyle 咯。那這成白卡。我 hairstyle，我捌教過這節目上的。我頂到時小不不中小學時啊，這小學時就 traditional，我是咁呢，細個你搏呢啊。細個了十歲那個你搏呢，了去中學的時候要對咧 Leslie Cheung 的時啊，張張國榮啊，個虎背，伊哈阿妹阿妹，哈，了個做呢呢，伊伊中午的啊，八中午咧是好呢，啊啊按呢無知唔知呢？你按呢邊啊個就瘦到對咗就，誒嚇，正個咧先起一粒啊，我過曉吹啊，呢一邊起，還是。一邊嗰度壓到對呢，一邊嘅尖到對去外口呢。你後尾後尾，我有我 passport 嘅時候應該，我 passport 時候應成呢。啊，John 你看，出嚟死人鬼。哦，那這咪是成個，咪成個一間嘅頭毛咯，咪成個一店的咯。看白酒嘅。話解，唔是成個一店啊！你自己講嘅。我無我唔睇你食，我看到 Donald Trump，個 Donald Trump。 Donald Trump 頭毛成個一地板掌櫃佇面前。一下一地板掌櫃係bomb 爆。呀，歹看咯。你真係 Donald Trump 就是美國的啥物 value 咯。對對對對。好閃啦講，有乜個潮咧？好飛會背嘢啊！這是一啲什麼啊？哈，你看。你水嗎？這間？水啊！嗯。這個 badger 的卡喙。啊！OK，了了毛毛菇咧來講，你的頭毛，你無想 hairstyle 過，定到時。Mushroom。唔係隨我啦，無啦，無 hairstyle。哦，我有 hairstyle，我明明明家己無搭了嘛。了咱去到嚇硬硬愛，咱去彼個剪頭毛店，剪頭毛店有啥物？除了老夫子，閣有啥物？就是閣彼個冊，予你看 hairstyle 咧。哈哈哈哈哈！你去共彼個查某講，我愛這個頭。改價咯！我講，伊講你都袂剪咧頭，你都無毛，你都袂剪。我講我愛，我愛這個，我愛這個。你是講你去買一罐油啊？去講買牙鋪，也咧牙鋪嘅。我啦，上個上個這邊有個人嘅，咯，伊人鬥鬥頭毛咯。啊，鬥雞咯。唔係啦，weed 啦，買咗二零四看了。哇，無啦。喏，伊人嘅伊人 glue，伊人接，make it longer。真正水啊！當今啊落啊，欸，你 actually 愛曉因有做成啊，伊是 glue 落去，特別係 temporary 啦，I mean 伊成個伊使黏幾若，即一個月嘅時候久。哇！你何未穿開？One month, one month。我喺度看，我喺度看，我捌看過。啊，我去揣 YouTube 去看，你讓別人講先，別人講，阮別人頭毛，我去揣攏看。嗯，了了了，我有一個 K 子咯，伊有頭毛真正長的，OK，伊頭毛會長到尻川下跤位的。了伊無愛剪頭毛，彼陣是細漢啊。了了，我人伊我逐擺誠喜歡去伊的厝，毋過伊住阿搭厝的，啊，遠遠住遠內厝啦。了伊人伊人去 toilet 哦，都愛去行落去外口放屎的個哦。無無 attach 啦，哈哈，無 attach 了了有一暝是伊甲我講，我放假啦去厝住咧，講陪伊去放屎啦，我講啊 OK 啦，細細漢嘛，彼陣時我也一個六隻白白去咯，對伊去了，OK，我毋是燒伊頭毛，我無燒伊頭毛，OK，我無燒伊頭毛，伊入去內面跍了，一直放放放放放，了後風險毋知啥物事，啥物聲，一定是有彼個食。彼個啥物叫啥物啊？魔生啊，抑是啥物件？whatever animal 是頭頂白白嘣嘣嘣嘣啦，嚇！咧伊伊就驚了知哦，了吼，伊好像走出來了，我啥物事？無緊啊，行行行啦，行啦行啦行啦，伊驚講有垃圾物件啦，我毋是講垃圾物件啊，了嘛對對對對到，了了我定定對著伊後尾吼，按怎味著臭屎味臭屎味知哦？伊伊伊毋是無切尻川咯，喲！伊頭毛，伊頭毛割掉。哥，你我共你講，伊黏黏黏，哎喲，My goodness！哎呀，我共你講，你家入厝了吼，你閣看著，哎喲，伊屎條條，伊頭毛一條。哇，狗啊雄啊，二你死我！欸，你白打啦，你講你欲去共頭毛店時，講啦，你欲愛欲 hairstyle 啦，我欲你割屎的，若欲食長的，我較較喙空的，割屎的。啊！欸，我揣著落。好咯，這個的話題是敢若講頭殼頭毛啊，是不？哈，hairstyle 呢？敢若講頭頭殼頭毛，對對對。袂使講。啊，有嘢講過啊嘛，下底見到講過啊，無啊是？講過了啊。啊。嗱，見予你 chance 過一擺啦。等陣我予你看這毛先，你看著這間哦。看著看著，攏看著未啊？得咯。 YouTube 的。嚇？嗱，這間大波啦，你看伊的伊的，係啦，特別伊的伊這是假的，圖片特別誠正，看著誠 realistic 的伊的圖片。假的啊！嚇，你看啊，可能你看伊伊伊做豆的 process 時，你就看著啊。嗱，伊隻隻係冇？哎喲，看著。我會做。這是撳落去啊？嚇，撳落去的啦。啊，嗱，你看，看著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 。伊去燒水時，規地走起來個仔。無，伊隻 strong 的，strong 的。 strong 的才講。欸，無無，講你咩？我未 imagine 講我有頭毛到底是按怎款的咯。你無無無無無，估你會你當今 vision 會看著加減個，欸，成個惡話呢，你會看著。嗯，等於啲閃。欸，John 啊 John，你會看著當今我放的這，還是？啊，啲閃 John 啊 John。哈，阿咪應該啊大粒頭。大粒頭，有逐人伊人無用glue 的，伊人貼落去伊。你無像，你是 implant 彼個。彼個 implant，彼個 implant 就是貼落去伊的 scalp。係啦，這個啊，這個我驚是啥物啊？伊個頭殼的皮啊，都被沖開了。係咯，我嘛是很想。你會幫伊按呢款偌久？I think about one month 我成個。哎喲，one month 啊，我未穿開啊，白啊。 I think 會啦，伊伊人就是伊誠好，你看著你看著就哇。哇！人毋是按呢咋？應啊應啊，毛毛菇你看著。我寄予你，還是你欲我寄予你的 link 去看？啊，你 send 你啊。我袂做按呢款啊，我上較你若是做按呢款，你上較 living a lie 按呢款啊，我袂做啊，我若是頭毛亂啊，我根本無搭去啊。喲，我袂咯，頂我本本 Thank you。 OK。 Thank you，會覺得。你看你看到你睇會做，你看。你覺得伊條嘅。我叫你啊，我叫好冇冇估。感謝感謝英國中 support 我。哦。哦不，哦不不，我你開頭冇啊就。嚇？哈哈哈哈！對對對。邊個頭啊？嚇？啊，90s 冇啦。90s early 90s 時我都17、8歲嘛。90 17、8歲我咪是對咯。即係毛毛菇，我叫你就得咯嚇，我大媽喂。這邊。啊，上本啊。嗯。 Khal Drogo。我叫啊，我特啲迄個女的。啊，Leonardo，Leonardo。得咯。 Leonardo DiCaprio。哦，伊個細漢，我捌我本捌呢頭毛過。你人捌看，人應該看到我只節目上無上嘅頭毛過。真，你應該做咩看咗？未。 Jaden。欸，咱捌看過我長頭毛時哦，毋捌啊，頂我我讀 college 時我頭毛長啊差一邊。小英。 Shoulder length。我特別吹，哎呀，有有，我正國真小英，人講人講我吹這位。無白咩尾啊？無無無咧長，無咧長。啊！My God！我吹掉了。OK，so 我有咧有咧，你睇下人看。College is the Oh my god！因為我該細漢了咯。你知我該知呢？我的自顧啊，伊是伊是 artist 嚟。啊！阿毛嘛講。我該吹到出嚟啊！看到。未未看到，免叮當。還是滷啊？啊，你叫做當啊，你做無？啊，你做無長？我我教。我嘅，我這是做痟的。啊，你是日日淡薄攏係落去曉教。哈！無，我我是我頭毛，actually 是較長的，了，嗱我這哦，當今這細呢，這平常時我下我 cultural show 的時。哇！係啊。等陣我這這個無，這個小鼓無夠。哈！這個呢？你無掛目鏡啊？有有有有。Oh my god! Oh my god! 你看我 baby 的聲音。 Yeah，有有焦焦的哦。咩焦焦？好啦，無啦，baby 小英嘛。哦，無啦，無，我咧細漢啦。哦，係啦啦啦，咱看到，欸，欸，咱看到放光嘅話，放光嘅話。啊。你看到我頭毛呢啦？這我講嘅。我講聽，你看我彼時哈，我 feel 到我家己誠肥啊，是你我當今看起來成個食瘦了。可能。我這物是成個我食肥啊，頂頭。你看我我呢瘦了，當個當今當今我若是到底是我是有意思哈？出面呢？出面啊？我講了還食狗。哈！死人面。嗱，我我伊伊名做啊。 Mini Pinscher。啊，Mini Pinscher 對，隻怪啊！我我我有咩做娃娃娃？哦我我長頭毛，人人講聲我去吹。好笑誒！唔知咩事啊？等是毛毛菇位啦。唔是啦，我困了頭殼點點啊。你做咩樣掉落啊？好啦，落應該點？啊！嗱講講啦，講頭殼啊，差唔多全啲啦。哦，Oh my God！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 你看我，Oh my God！個身，我個身也是，哎呦，我那時下我特別當我死一個人嘅身，我講啲，你看。嚟，阿俾100蚊買。你好。俾100蚊。你看，你看落山哇！我頭髮呢，你看 hairstyle 對。當今看個歹看，頂到看是垃圾個。我你是都無洗頭毛。嗱，按呢興啊！我做咩洗頭毛？洗咧，按呢。餅都無洗。掉啲線呢？有影。啊哈！我都看頂到我金毛過，真。吹吹。喲，我毋知有食20幾年無買讀冊啊咯。較型哦，較型。係咯，頂久個個學人插一支頭紗去學堂的時，插一個頭紗佇 pocket 裡頭，無通買了。你個你你你有得買 shampoo 無啦？ shampoo 有買啦，無買啊，就予媽得拍啊。你洗啥物？你用 shampoo 洗啥物？我後尾個後尾個有毛嘛，下跤個有毛嘛。啊。你我特別我 first year college 時個有頭毛長咋。我全部我 first year college 時候。有我 college 時我都無毛了咯。啊，毛毛菇啊？嗯。伊可以規規啊，你夾夾一塊布切就會曉 spray spray detergent。生奶奶袂使，才講捌剃過了咧，伊生奶奶。剃咗生奶奶。哈，我袂使剃甲規規的，剃甲規規咧哈，伊的毛孔哈，伊伊伊幫助伊的 skin 哈咧，伊伊成個成個哈。 But I think ingrown hair 啦。嗯。袂袂袂使剃規規。應應該你剃的時，你對剃 at 伊的伊的 green 的 direction 呢？哦。你剃 wrong direction 啊，一路得到 ingrown hair。哦，就是咯，逐逐擺著咯，著了哇，夾帶甲你會驚人哦。當佢 actually 你講話剃你的你的頭殼或者無毛，伊有一個 special type 的 shaver for 頭殼的。毋是 the normal shaver，你剃手的 shaver，你無用彼個，你用無。無無無無，無我無無我去去無我去予人剃的，去予媽媽剃的，本是想會著。這電來看。哦。這電來看，睇到啊？啊，再再。喂。我把那個 screen 又毀了，連一個網了，你看你是查某反正。等陣，等陣，你個這樣，這樣較像啊，這樣。哇，較久無看，這若 win，你看我頂當無驚冷嘅 winter，只你看 snow 啊，穿條 short 出去。對啊。我沒看到網。你啦，無講隻燈。無是講當黑白影嘅燈。無無無無咧等，我被打鼾的時陣。OK，查某頭毛是。欸，我真正喜歡看，我真正喜歡看一種查某的頭毛。安怎？是新加坡 girl。 Oh my god! Oh my god! 嗱，你看你看你看這。個 fabulous 的頭毛。哎喲，我頭毛比較只舊時，我長頭毛時成曬呢，哈呢。啊，這這咪哈咪新加坡 hair girl 啥物？SQ 的 girl 啦。哦，白起來，白起來就頭頂。哈，頭頂頭頂咧蓬蓬的咧。啊，頭無，我人叫頭頂一塊咖喱包，後尾一粒包。哦。我是個，我頂到我共我姊做，我姊教應該是伊食到，伊伊無老聽的時，我共我姊做的頭毛咯。我是做啥新加坡來頭前個咧，這邊個咧蓬起來咧，是後尾一粒斑。嚇，水哦，看這色。嚇？哦，嚇，金毛金毛。我感覺無人對厝啊。做咩事？這是 blonde 來的哦。你當金嘛是有淡薄金咩？無啊，這是 totally blonde。你就錯，這個就係 bleach 啦。我擺落去，我擺落去你米米好然後我嚟擺去你學對。你阿咩？你熟呢？家己揀看。冇我慢慢學你嘅數。了最好咧就。了了你了你一頭你。頭毛骨咋？紅色。我我頭毛你是紅色嘅。紅色、青色吧？呢個啊？哦，那就吹。你哪冇呢個啊？淡仔就是啦，哦，聽子講去看，伊去看卜嘅，淡仔袂記共伊講我的故事。卜。欸，若我予你看我老的時，小英。我老的時。才講你 hairstyle 10年無變的哈？有啊，我無變。頂到頂到不是哈長長的哈。頂到長長特別電嗎？有有泵啦，蓬蓬啦。老啊啲。我有時我出家咯，有時。夠老。有泵。這個手尾這。泵另外，一下你泵，真正真正 Q 的，然後看啦。你話是做拗？然後有時有 fringe，有時無 fringe。哦，我想你我的話，搞了是哈長長啲，甲直直落來。無，我的頭毛真正少直直的。你家己頭毛有 Q 哦？有淡薄，但是我未做啲，我做啲就愛吹 every day。哦，你都俾 straighten 呢？嗯，就是佢自己會時啊，毛毛菇講，因買予我就是買彼个 straightener 嘛。哦。伊來伊買彼个 straightener 嗬，了伊來夾一個湯啊，curling tongs 啊，so 伊來 together 嘛。嗯。所以你買 straighten 也好，你買做予伊 Q 也好，伊有啦。應該中。嚇？哦。你幾時拄佮伊？啊，1999時哦。我開始個 printer。我無啥物事佮伊。伊真正，伊傷 conservative 好無？啊啦，你別講啦，for the time 是伊算 OK 淡薄咯。 Yeah, even 你變甲彼個 the last 啊，這個 before 這個。我無插伊人個了，伊人我無插 conservative 是啥物？你嘛是對知對啊毋對，嚇？Yes，對。 You should be able to tell right from wrong。我到底，我只係傳給伊人了啦，我無插嘅啦。even 這個人家人的部分。當今伊就隨咗食。 Actually，講講個不 among the three, I think the current one is so far the current one is the best. Of course 啦，of course 伊較 liberal 啦，but 伊本是無。啊，袂個啦，特別 take time 啦。對，take time。後尾數 take time。 Because either something is 對 or 一定對。伊講呢國家的咱 next 別個 topic 啊。我哋 topic。喂，袂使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 ，講你條同學袂使啊，較好免啊，politics 真免講啊。較好免，OK，講到對頭無？講到對頭無？查某的頭毛毋是干焦加長加短爾，閣有伊長的是白啊，嚇，閣會 Q，閣會電啊，了有色啊，閣無相按呢講法。嗯。你會 braid 伊，你會做三月。閣會洗咧三三月啥物啊？三月背準。啊，你會做 macam-macam 咯。你有哦，你有變的哈喏。古早是有啦，我古早做工的時，逐過我本是係三月，啊無我係幹嘛？Because 熱嘛。那潛潛去個了。啊，了。你一落來欲長頭毛呀？無啊，我細漢的時我短頭毛的。按怎短？短啦，短。查埔頭。無查埔頭本，but 短咯，三個。到魚仔免過魚仔淡薄呢。啊，按呢看無講查埔頭啦，但是若短啦，I mean for 查某是短啦。哈。嗯。你知古早的媽啊，真啊真正嚴的啊，伊無 suka 查某，I mean 無毋是講查某，無 suka 我人 spend on hair。無 suka 咩？spend 點聲 on。哦。伊講啊，伊 always 講一句話，時是讀冊，毋是去愛。特別按呢款講的。唔知啥物愛水啊？啊，毋是愛水頭毛啦。所以我真 geram the moment 啊，伊袂動著我的時，我就予我頭毛長甲毋是長了。啊！嗱，長頭毛的人來啊，長頭毛的人 finally 長頭毛的人來啊！是人。火車。哦，OK。對對。火車火車火車，頂日聽著我講到頭毛，係很時飛來。係火車。嚇！你佇外口，你對來啊？嗬，你去 club 對來啊？我看著你嘛。我 track 我 track 到你。哦，你去咧咕咕叫 club，但我上帝咕咕叫 club。冇啦，我去插卜卜。就是咧，咕咕叫 club 是講咩落水啊？啥物？大擺人講咩啊？起水。強水。強水係咪水啊？大媽，大媽明。落水落水。落水落水落水。不不，你頭毛啊？你幾時紮落長頭毛？你頭你頭髒看落長，頭你頭髒看。放落來看落長。哇，長咯！你看嘛？你是一頭無加的還是一頭？無鐳加嘛？來，我甲你加。你你我的 hairstyle 像個 Red Indian 的呢，像個伊。啊，一邊咩都嘛像一邊。啊，比較你是一想係動力火車的查埔。哈哈哈，對咯。500。你參政啊，還是你到底中國的時有較我著彼個、彼個、彼個啥物苗族啊，啥物？我有參，我有參。哈？我有參。你參啥物？參啥物政？吉林啊？福建參海南。海南政。特別伊個款啊，你面就淡薄上加彼個啊搖梨花的整。彼個是搖梨花。搖梨花住住來，楊梨花住住啊。搖梨花咧，就就一般的只水的面，都無阿無面的啊。去台灣做魚啦。係啦，台灣做。搖梨花是啥物話來？搖梨花是來名來。 Oh, sorry. Name of an actress. 啊，伊姓做 Chinese opera。啊，做 Chinese opera。伊做 Chinese opera，but 伊 Chinese opera is in a video tape 的。對對對。這個阿 John 知彼个名我會明白，啥物事你知的名大粒頭？我我起碼有看嘛。你起碼有看戲啊？我起碼係 fan 啊。我起碼係 fan。有 secret 就做扮嘅 fan。 OK OK，等我每到對這點啊，不是，開車開車。嗯。啊，春你知搖梨花，本咱個時代，咱時代，咱時代。啊，你頭毛，你幾時？你頂到讀冊時袂使留長頭毛，我較濟時。嗯，差不多就是佇條好先生教頭毛。你哦呀，你一落來不是自家愛留長頭毛遐？我咧都是讀冊時學先生教嘛，然後畢業過後嘛嘛留咯。這下就是袂使留，是就硬硬愛留啦。 I notice 人家了啊，留長頭毛啊，是去 college 是點聲？ college 無咯，school 的點聲無留。無，我去 school 的點聲我留。我去 college 時我留。 Because 在咩事哦？因為你會使留嘛，我諗到底咪你識唔使？哦呀，of course 呀。你識你留伊念伊伊點聲教伊來接教。開車開車。插嘅啊！開車你講你講下你細漢時你頭毛是做長啊，就別掉學生使教。如果細漢時哦，我嗯厝內人就是教你教的，我你頭毛的。啊，怎啊怎會教頭毛怎怎？就是教予我弟弟，教弟弟，弟弟。三字啊，卡的哦哦哦。然後 after that，規個 high school 我去 college 時，啊，我甲了白白去讀冊時就。硬硬留。甲了白啊白白留咯。哦。留留了有咧熱咧袂凍，了有咧留留我留到目擼咯。哇！你一頭 college 去到豆家當今是長頭毛啊？對。哇！你毋是有新聞啊？留特別型嘅，這種時留長頭毛，你免去插伊啊？你免加。啊，after 用咗幾後，because 啊，就講你長了你會放嘛，我啊，我拍球嘛，拍球你十八起較會嘅嘛。哈哈哈！因為咧老當時艱苦嘛。你搬長底搬長底呢呢呢動就動咧。等你你當今底長嘅時，一頭該縮縮起來啊，無事啊。啊，你我18起就煞嘛，較會嘅嘛。啊，你特別你頭前落長，你起來看你頭前落長。頭前毋是會底啊？係啦，會底莫看，會底會底別日別日 episode。哇，長哦！這是幾個字嘅？幾個字？Ringu，上個 Ringu。哦，了你無做 man bun，你無做 man bun，白去這邊嘅嘢，白去整個咧這邊嘅，他高裝嘅人嘅啊。哦，無。欸，你這邊哦，後尾個天個人去啊，嗬，老出頂面啦，當佢 man bun 興嘛，啊這邊嘅索一索正，你北較管啊，北較北較，你北較管啊，北較管去正，較這邊嘅。嚇？嚇，索個去較懸嘅這邊，較去你的成個頭的你後尾的頂面。未一流啊，無面膜咧。較較懸個，較懸個，較懸個，較懸個。我冇成日去到你的咧，咧夜長嘅可能無，特別無無咧。做上街日本都係 samurai。嚇，samurai 對對 samurai。欸嘛水，欸水。嗯。較懸個，較懸個，無較懸。別看，關了別關了無毛了。誒，冚起來較好無毛啦。這邊這邊，發較起來這邊這邊。好了。裝裝炮隔壁啊都。 Actually，可憐啊，人無 Bengali 的人，Bengali 的人，伊人特別老，伊會頭毛真正長的。伊人袂使加啦。袂使加。五六手袂加嘛。欸，水水水，變真啊水一啊火車火車，哎喲，hot hot。你講到孟加里頭，我講你聽，古早我人細漢佚佗佚佗咖喱隊哦。啊。你佚佗咖佚佗孟加里大波。邊邊邊啊，我看火車。較懸個，較懸，較懸，較較懸個，較懸。邊位？啊，咪菇啊。嚇。無毛咧，無毛。日果臉。我臉好毛毛菇。喂喂。 OK，再講再講講。毛毛菇都去食糯米哦。哇，去食啦去食啦，OK，好食好食。因為有雞皮有肚大。伊發到肚皮肚皮肚大。肚皮對對有。肚大咧，毋是肚大肚粉腸。粉腸有。等落等落食，等落食。我到位。你哪個炒落去？歪去歪去。歪去。等落去邊邊咧，我我 most places 我知嘅，免驚。等落去。飛啊，邊咧 Plaza。飛馬 Cold Storage。哦，買金魚的位啊，買彼個魚的位啊，買金魚的位。啊，你無啦無啦，啊，古板是魚店的。哦。我知知，我知一個，我知知一個，啊哈哈。我毋捌去過。伊真好食好食好食。伊的炒粿條啊，白門好食的。伊會這裡食出名是福建麵，會這裡。係啦，福建麵食豆的嘛。啊，都是講伊豆我我我無愛食。迄個有人講誒，彼個 Burma Road 彼個。伊 used to 賣賣魚的曉。嚇。啊，last time 是 last time 是。伊個 ice kacang 嗰邊真正好食。哇，ice kacang。哦，無，毋是 ice kacang 當緊搬去伊個 hawker center。啊，所以牛窩吧。 hawker center 啦，有啦有啦。啊，彼個是牛窩啊，啊，新世界，新世界。對對對對。我我翁早去問我講，OK，what is the topic today? Ghosts and food？你問我。啊，所以白啦。啊，你 topic 唔是 food 嘅。就是啊，ghosts and food 係咪啊？當人就是講食爾咯。嗯，我阿妹就是講鬼。我都是講放咯。放啥物？放西啊？放西。哦，放西看大條，早起我放較濟爾咯。我隨隨把放西放甲上濟甲伊個伊個砧板抹去哦。啊，我捌。有有，金配。金配。金配放抹抹。金配無大隻，人講金配。大男頭毛驚金配。看伊藏起來。特登講伊無佇，較講伊嘛。對啦，你這你金配起來是寫啥物啊？寫個，無咧。無啊，到金金配樓上坐西一盤。按呢金配聲，金配起來啊！啊，欸，講到對，係嘛？嗯。特別講明毛毛菇毛。無毛啦。英國中，英國中。不不不，再講再講講你個孟加利。孟加利。孟加利，孟加利嘛是伊人頭毛誠長的咯，對。啊，查埔是查埔，查埔們上。查埔啊，查埔的，咧伊伊查埔頭毛長遐，伊嘛是綁一個鋼帶佇頂面的，毋是？哈哈哈哈。古影係一個 colour 的布。啊，對，塑條的咯。啊，所以我我佚佗家己對咯，對。哈。了佚佗佚佗佚佗了嘛是欲掃伊的時啊，掃著伊個伊個彼個。鋼帶鋼帶。啊，佢個鋼帶。伊一下啊，伊跪落去拜拜我人。哦，去死！嘅，伊頭毛袂使予人動的。 Secret 的哈。袂使予人動，伊當邊好愛拜我人就。喲。不贏。 Oh my god！啊！你點知啊？是我人著青驚，啥物事伊跪落去好咧拜，伊直直彼邊直直拜講，你莫動我頭殼，會使你莫動我頭殼。 Oh my god！啊！彼頭毛，彼個頭毛袂使予人動的。哈哈。孟加里頭毛，直啊直直短直直長咯。是咯是咯是咯。袂使加，閣袂使予人動。你人捌啊孟加里朋友？我捌。嗯。孟加里孟加里查埔食緣投的吼，毛毛菇。有啊，媠咯，伊目睭。嗯。毛毛菇。古巴人講孟加里細漢時是拍干樂的嘛？喲。拍哈？所以拍 hockey，拍 hockey。啊。來，大漢咧拍 rugby。我大漢時拍 rugby，我大粒去啊。細漢時細細粒毋是？好啦。細包變大包去。欸，伊 actually 伊頭毛毋是，頂當我想講伊伊大漢咧，伊大粒，特別伊若 turban 啊，我當今捌個知講兩穿，毋是當今啊，大漢咧時捌知講，伊 actually 伊 turban 是包，我我佇我我同我同事捌咧共我講，伊講伊媽特別下咧膏醬，伊 Q 毋知就長啊，了閣來包包包包伊個頭，彼個才正。特別伊毋是講，我頂當時我是想講，我大漢了吼，伊毛濟去啊，所以伊包較大包，特別伊頭毛無，伊長是長，特別無成個伊個 turban 彼大粒。特別袂傷著咩？哈？袂咩？伊伊袂傷著咩？按叫？小無，毋是講按呢按甲壞啦。是講按呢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 包按按伊伊一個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 按呢款嘛。所以人伊人無逐逐日洗頭毛咯。按呢毛咧長。嗯。你未未包你 start 上就近康啫。我看咧啊，特別當今就係 modern 咧，那個少年咧吼，樣是穿衣內面的，伊伊成個伊是 stocking 嘅，可能無，伊無無包伊个伊個口本 modern 啦，少年。特別係你係你包是有 status 嘅咋。哦，特別 official 樣 formal wedding 啊，係咪嚇？伊就包。平常時是樣按呢穿，特別這這當今或者這咧色誒誒孟加里啦，本是夾頭毛咧。當今 modern 真係加了，古早係都無加。我這當初見到咯，啊，做工當今我做工的。嗯，特別伊伊特別伊伊，你知伊名知嗎？星的嗎？星星。啊，有嚟啦，有嚟啦。不星。我啊，頂當人講咪古車咧星啊，啥物？古拉巴布星。你講歹笑，古車蘭星啊，叫古車蘭星，我等先生。我啊，這是我知個等先生頂變化。古車蘭不星啊。我無咯，我我我上個是讀冊，secondary school 一間爾，了到做工了，本是毋捌拄過了，時間內有一間爾。我當我先生，我知道我先生攞嚟，actually 是查埔啦。嚇，無啦，查埔的啦，媠的啦，一個爾。媠媠一個爾。嚇，無了，無拄著了，毋知敢若走去佗落。你無注意看？有啊，敢若看名，看 name list 啊。看名登看水了。啊，是無你樣無樣樣無穿的哦。沒有咧，有咧無。啊，頂次咧，我我看到咧 H&M 的位到佇啊，誒 New York New York 的位，特別啊，頂次 England 有啊，會廣告到伊有彼個啊，孟加里的穿伊的 suit 的攏看到廣告。毋知無，我無看廣告的。因為我是看，because 伊我特別咧，彼個 Asian 的 news 會看到。我看到。這緣投啊！哦。哦。孟加里無緣投的無？有本啦，大人嘛是有無緣投的，無有。較濟緣投的啦。無甲孟加里較白啦。哦，是啊，伊伊 region 無相。嚇，伊孟加里較白。無伊係伊伊後後生時閣 OK 啦，我同伊想對啦，我 neighbor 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 是孟加里來啦，伊袂落佇遮那的哈對。了了，伊伊伊無包本的啦，伊無包的。當你只隻 YouTube 嘅，彼個只出名 YouTube 啦，嘛是包孟加里。 Tapi Bengali Bengali 啊，伊人的 community 啊，真正真正只開。誒哈，比較人 clannish 啊，Bengali 袂使教𪜶予別人的啊，𪜶得教𪜶啲 Bengali 的。當今無啦。嗱嗱嗱，看到，嗱看到。無咧啦，係哦。看到這個。孟加里。伊教孟加里族。人，伊人伊人。啊，頂到是人係 racist 哦，頂到是你有做咧，孟加里做，阿拉擺做，阿拉擺做。阿拉擺做。阿拉擺做來聽講來，阿拉擺做。阿拉擺做 actually means 啊。唔是 racist 啊，想一個 game 啦。哎呀，真正 racist 了啦！嗱嗱，這個若出名啦，model。 Actually, join bhai 啊，bhai means brother 就係。哦。啊，誒，伊唔是歹話來啊。哦，阿拉擺啊。嗯。水者。誒，這個是彼個來到底聖路易是一個 hijabi hipster hijabi 的。哎呦，H&M。啊啦，H&M 啦，伊講過，New York City 的。哦，真無真無平的無。我就按到。OK，咱咱的德文係水就可以包。啦，你若當你較 modern 的嘛是無按呢無按呢 serious 無按呢自然。嗱，有咧有咧較老的較自然。一樣的較少言。嗱，嗱，這個 model 來個。哎呀，後尾水人特別生手手。伊 hair 啦，everything hair 袂使加。伊伊攏袂加。啊，伊毛個啦袂使加，secret。特別若是無加手手，嘛是較較長咯，所以定定有加。會使翹啦，會使翹啦，會使。無伊人會手手啊，用連連連連連了，拔起來毋是啊？無用 net net 起來。 net 咩？無連，我看你用連。哦，這邊嘅 net 了咯，當今。是啊，我這個用用連就用 from the left to the right 啊，用連連連連連連搭起來。應該點咯嚇，個 daylight 嘅話當今換啊。嚇，這邊我九點，我9點了，你看過有 daylight 過。哇！我等前面阿哥我要去坐我的 hot tub 了。小小大咧是坐 hot tub 啊。係啦。誒，OK。個有啊，咱講清茶啊，你無講鉸頭毛，你一個做久鉸一擺？我一一個月，一個月一個月鉸一擺？一個月一，一個月鉸一擺啊，毛毛菇一年兩擺，哦，一個月好多時講長頭毛好就是按呢啦。了你你啊，毛毛菇你家己鉸是去揣人鉸？Alex 鉸。了伊行咧滋滋按呢啦。對，生類啊，好啊呢。嚇，生類。了啊啊，坐火車火車按怎鉸？一年兩擺。我知啦，揣揣人鉸啥物？是家己鉸？啊，揣個 friend，揣個 friend。哦，一年兩擺燒，你知你上看就就無 low maintenance 啊，一年話加鉸兩擺毛。梗係生類一個。你無留長長，像個孟加里頭毛那長。古幫是無你敢留長頭毛嗎？ Actually 啊，我哋家去大學時，你去看大學時，我頭毛咧長線，你鉸頭毛才貴數。嚇，老師我反正是講，對你唔係識得鉸。哈哈，你話留長頭毛較了咯？你你鉸真貴咩？貴哇，看你去佗位鉸啦，特別你鉸好這邊拍底，這邊拍底咧，辦第一辦機本就買12、13塊、15塊呢，你學碟過來差不多20塊。特別係學碟嚇，鉸頭毛學碟的啊，鉸頭毛學碟，yes，這邊對學碟的。我識得吹鼓個學碟啊。無啊，後尾吹雞吹鼓，咁樣就學碟啊。鉸頭毛食物件，本就學碟。鉸頭毛乜學啊？No, US the reason why 你學碟 is because the owner of the shop 無予予伊人 minimum wage。 waiter 是，因為 waiter 的 earning 真正 minimum 啦。真正 minimum 係2塊幾塊爾，所以伊人就會 depend on tip 的個了。伊人無 tip 啊，伊人無趁錢。嚇，我馬來西亞馬來西亞不老，kalau kalau 冇學碟嘅。哦呀，是我冇學碟喎，對馬來西亞。馬來西亞你學學碟學咁咩嘛？學啲無差無 service 40%？ 6%。 6%，哦，意思有啲揸車嚇。冇學打路啊！你嗰隻來了，你嗰隻做人繞繞 garden 打路啊！係咪嘅？6% 係咪？GST 啦！你是跌白冷嘅呀？跌白冷啊！跌貨咁樣啦，那接啦，那嘟那嘟，嗰啲那嘟。你話一個8蚊一個跌，啊對。我驚就係我講死，我對馬來西亞唔捌學跌過。免啦。哎呦！喂喂喂，GST 啊，GST 我係使 claim 就對啊。誒誒，你誒。喂喂喂。阿 John 是俾 claim 到對嗬，你出嘅是去早呀。哦哦哦，去 airport 較早。你去 airport 但都 claim 到對土。一個人嘅啊。唔是土路啊，你都無點聲啦個呀，forget it 啦。哦，你就未記未記。這一這一掉很其實嚇。你使 before 走嘅時，先先去討。未嗎？你出嘅時無你較會爾嗎？你特別過 immigration 個趁討啊。哦。哦。啊，so 啊，你 just imagine 啊，伊人伊人搞哦。On one hand，伊講行路，tapi 伊做路勤苦。 Last time 我到 Canada 嘅時候，我係使 file online 嘅。我到 Canada 嘅時，我去 Canada 邊邊嘅時，我係使討伊嘅都對啊。呢是 VAT。 Canada 無相嘛，這裡是 Malaysia boleh 嘛。誒，等陣我講聽。 Satu melutut。 Satu tut Malaysia。啊，嘟嘟嘟啊，嘟隨無交得嘅啦，咪亂。你係咪 counter？你咪隨你行李無交得嚇？係啦。攏會使教我怎？我特別 after 我一過去 international airport 過啊，immigration 了我較使去討 refund 呀。啊，你人你人當今晚燒燒你人嘅 receipt 咧，好較準。會使咩？Hello 嗬，會使咩？嗬，會使咩？伊人無 limit 咩？唔知喎。我嘛是準備看，我伊人對有 limit 嘅，no way。無哦，upon arrival。係啦，我嘛是準備我教，幾時教？OK，你都教了3個月、2個月，教見敢若人敢若好咯，GST 敢若好咯。你來這間一個月才10千嘅物件。等面褲對來時候，攏去買電器、買厝、買車。嚇！好本啊！你你看啊，你捡捡個了啊，也對去啊，你會 trip 無就對啊。嘿，John，我想掉了，sponsor 係 Malaysia government 啊。 John，我想掉了，John，食咱食到會得到有 GST 的吧？哦，哈哈哈，你會啊，係會啊。哈，OK，claim 到對，咪出笑。迄陣時，陣一年對來四擺。講笑講笑。我把打我 show 啊，每個是 sponsored by。對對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 。係，你看都唔使做工了，你干那你干那可以 sponsor 你就好了。是啊，我真把打對是就兩萬字地下股。英國對，英國對。超壓低我人了。英國對使 claim GST。係咪嘅？冇啦，你 claim 啊，英國對是使 claim 喎。你 claim 就俾你名啊！我去馬來西亞時，我是我去 as Malaysian citizen。哦哦哦。所以我去我用我 Malaysia passport 嘛。哦。都無通 claim。我無想要 claim 本啊，我都無買。淡薄呢，係啦。我第大開始食物件。食物件無 GST 嚇。誒有啊。國中。誒有啊。有啊。毋是你無愛 claim，毋是你無 claim，你朋友個咧袂你 claim。嚇？啊，你曉我人。哦。講愛病。啥物件？啥物件？我無明白。伊希望 claim tax refund 嘛。曉人 claim 下你朋友嘅。啊，tax refund 嘛。你講哦，講我講我買，特別是你買啦。你你講 OK 我我你來分享。我買咩啊？買厝啊，買車啊。無買啦。你人家口免嫌你的 GST 啊，你的 GST 把你6% 爾，人這邊的VAT 啊，20% 啊，你知無？原來 VAT 個無亂咯，無貪亂。回車回車回車，你買食著英國中，等陣伊就取消啦，伊講著這個 income tax 物件，伊就取消啦，等陣。無，毋是毋是。 UK 是吧？無無像，because 啊，這邊的20% 按怎用？彼個6% 予人賠，閣予人買買啊，對，閣買 A，閣買 B，閣買閣買閣買手指啊。對，就講講真對，你看伊伊 series 是 booking 啊，毋是伊 booking 的 series 啊，幾套啊？是咯，應該哦，咱毋是講。好的數，毋是彼6% 的數，is the principle behind it。也喺也你掂落喺無聲伊啊。嘣一聲，無聲，你無聲。無，你是講你袂你欲舉一個下來做 something，講好事，你不要緊，你加頭毛 GST，去普羅去普羅，加頭毛，加頭毛 GST 哦，有啦。大頭毛 G B，大頭毛冇 GST 咩？啊，不連。 Service 啊，it's a service, isn't it？嚇？啊，按怎無 GST？特別特別我呢生意就是只大甲有啦，嚇。你唔是講你特別你講啦，個係咪500千？500千。哦，你一年嘅生意有賺500千，你個就好啦，對。唔是唔是賺，唔是賺，你 sales 大概夠五百千，你 sales。 Income revenue。呀，毋是你 profit。哦，毋是你 profit，OK OK。所以你 turnover 啦，所以你是講 turnover，唔是 profit。 Yeah。所以你袂使去大間嘅，你就去咧 auntie kampung 嘅家，無 GST。嗯。啊，隨隨你孟加里。隨毛毛股教你啊。無 Alex 教，毋是我教。 Alex。嗯。啊，你毛毛股教我毋知愛咯。伊教個解想。毛毛股教用你，而家咧，你都無用較多嘅，無我用你頸，你古個古龍嘅頭髮誒，頭頭毛誒，你想欲擦身呢？咁古龍古龍古龍翹起來，跟住等陣嗰時你嚇轉咁隨嘢出來打到你頭疼呢。冇冇冇，覺得會使對你計較。 OK，會使。又唔通咯！我講你頭毛是對我隻要緊啊！我人毋是講隻水啊！我對我看頭毛，無頭毛啦，是我隻了練咧。 OK，做做做，咗若是講有一日你50歲了，你紅遐你。等等等，我 prepare 隻先。OK。哎呀！你50歲了，你頭頂一个空去，你按怎好？我 spray 我擦。我後尾你講啲仲係啊？嚇，啲仲係。我激死我，我去夾你果黏哦。有有通知嘛？你一個月一兜的咯。我去吉打去吉打咯，三隻一人摘菜，你摘你摘田，你切。你記得我舊佬飲住兩粒落去。欸，我激死我！欸，我頭毛真要緊的，對我來講。你頭毛你是？我就是驚，我就是直接講我時我就驚。 OK。我都我都兩兩項都驚啦。來啊來了，只舊都學掉啦，再講。你今日先食是是我係善糖，還是還是屎？啊，個是屎，還是鹹？OK OK，來來來，再講。 OK 來。你 either 無毛啊，或白毛。白毛啦，of course 係你。無，袂使你的白毛。白毛白毛白毛。白毛，我叫白毛。你又無講你毛啊？我白我白間人白，我唔要緊，青我唔要緊。是講我我我就甲你講，我細漢較大漢啊，我我頭毛曉，我就講講人，若是講你人食水啊，講你無毛咧吼，無 OK。特別我頭毛是，只 It's a big part of 我 look 啊，所以我無啊，我會講，我特別過吹嚇吹，我特別過吹過我的 security，我家己的這個 confidence 啊，特別過吹過。你做佢啦，就見無毛咧，嗬，然後你慢慢毛咁剃啊，咁無毛咪菇，開開錢了啦，才講你用啊，哈你該該 compare 開錢了，你愛用啊，你看，一個一個刷，一個檢查，伊 connect 伊了，嚇，予你揀，我愛我剃你頭毛，佮是我刮你刮你面一空。剃我頭毛啦，of course 佢生到對三八。 OK，不要緊，愛過來過來，白毛。剃我白白毛啊！剃白白毛也會笑。哦，OK，無辦，我毛會生，不要緊，我無也會笑了嘛，你 skin 都 damage 了嘛，都袂生了啦嚇，成個我較知你看。特別，哎喲，damage 啊，白毛不要緊啊，我會使 tattoo 反正。哦，講夠了，嗰是頭毛。OK，你贏。我是成個講捋捋了毛嗬，我啊到底我會知講我家己有毛無毛的款是按怎的，所以我若是講我有一隻捋毛啦，I think 啊，我會成啊會去食特別去做隻較 drastic 的一個咯，成個黏物假毛啊，啥物我會去做呢咯。我真正 honest 我講，但是講我真正是哦，我 feel 到我真正我面遐真正啊老啊是 something 嚇，我欲做 plastic surgery 我欲走做，as long as natural 啦，欲做一定定嘅妥妥啦嚇。咗啊，我免掉，啊，做你口免掉條 cancer 的病。啊，就 of course chemo。啊。哦，你是講條 chemotherapy 貴嘅，生到對嘅嘛。我無插咧，chemo 是到時你是有欲，OK，你問我，你問我命，還是問我頭毛？Of course 愛命啦。啊。沒必要。 John John John。啊。你愛頭毛還是愛骨膠？骨骨膠。來，大家來問我，one answer，我做快快 answer，一個問出來。有啊，咁快。嚇！我一頭，我就話我 instinct answer 的問。小得就問，小得就問。鐳哦，你較咁哦，鐳也是骨骨膠啊？無鐳個是頭毛。鐳。大媽，大媽，大大大大大粒頭問我啥物？鐳哦，骨骨膠。骨骨膠。 OK OK，我問問。嚇！你較甘願你你倒尾綠毛啊？嚇！你較甘願頭殼綠毛啊？是骨骨膠綠毛？骨骨膠綠毛。無人叫啊！你無人看，伊按看你。較來講，較來講個。每個每個。我都特特個一個個膠誒。每個講每個頭邊個頭毛啊？你感覺愛頭毛是阿咪每個？小咪跳啦！你甘願愛頭毛還是你的 iPhone？頭毛。所以你甘願買 iPhone？對對。哎喲！誒，這 sacrifice 真大，你知唔知？OK OK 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 OK。你愛 Bruce，你愛 Bruce，還是愛頭毛？Bruce。就叫 Bruce 啦。 Because 你無差不有毛無毛，本愛我。我問所以你愛你紅還是愛你咕咕蕉？喲，艱苦啊，這 choice。我愛紅。紅啊！嗯。Because 我咕咕蕉。我翁做啊，歡喜較濟鬥過我，咕咕蕉做啊，搞搞，我八下個八下個，哎，我是搞這個 game 咯，來，喂，我無 time process，我一頭講出來，給我來問看咩？後尾兩條，後尾 last two，last two。好像 blanky，好像未 process。我冇講嚇。那麼還是你袂使食檳榔的食了。哦，艱苦，頭毛 I think。哦，really？哎呀，哎喲，按怎啊？ I'm very vain. I have not. I 我。哎喲，我就是無鬥無插我，我特別特別貪食檳榔的食咯。我只看好 choice, but I think 我 still ever ever 你知無？我知我知呀，我知。 Food 啦，看好 choice 特別嚇 food 啊！我譬如我頭毛我頭毛，because I still enjoy 食一別項嘅物件 food 個。 Yeah。然後個 last one last one，冇哦。檳城 food 還是咕咕蕉，食咕咕蕉。後尾就唔是頭毛嘅，都唔是頭毛啦。 But that was a good question too. Good question. 啦，食檳城嘅 food 還是食咕咕？I think 我會，你是講我會驚就一個，是會 give up 就一個？你驚一個就 give up 一個嘛？啊，我驚咕咕蕉。我驚咕咕蕉佢檳城 food. It's the same reason 啦，because 我是個食嘛咧。你是袂使食咕咕蕉，是袂使食 anybody 咕咕蕉。 Actually 我無啊，袂使食，我琴日驚咕咕蕉。我琴日驚檳城嘅食。 Oh my god! More than Because 一個咕咕蕉你食一道了啊，大大咕咕蕉嘛是上嘅，特別檳城嘅食大大項是無上嘅。你邊食檳城嘅 food 幾日你唔愛食，袂使食啊就。加減啊，加減啊，大大咕咕蕉嘛是上嘅嘛，都無特別唔要緊，你使予人食。我你啦，可能食。What is like? 你袂使 Okay, 食。 okay, wait, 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 wait. Sex entirely or Penang food? 你袂使你就被拔到 forever。如果 sexual desire still there, but 你袂使有 act on it or Penang food。哎呦，佢哋真係艱苦。哇 Because actually 佢哋是無 realistic 嘅啊，你係 sexual desire，你較老嘅時，你較較無見了嘛。 Okay, take that into consideration 啦。But so okay, from even though 你拔到是較少啦，你當今去學你經 Penang food or 啊 any 你就拔到你就有特別有會 think about any sexual thought 呢？嗬，你會咕咕只學電索呢？條歌你無 fair 嘛？咁啊，你講嘅。你等等咩只做近咩 serious 啊？你較 serious。特別只近考，一只近考，一直講哇！但是 OK OK OK，so 若是按呢款咧，是我是驚 sex 哦，because 我我本是會食，別個食。哈哈哈！呀呀呀呀呀呀！OK，後尾一個頭毛的頭毛哦，頭毛還是頭毛哦，咩咧？嚇？你頭毛會皮膠 wrinkle 或頭毛？頭毛，頭毛本啊，加 wrinkle 喎。 Yeah, because what？嗯，做個 Q 嘅成個，成個老成90歲阿媽嚇喏。成傻啤呢？嚇。 OK，若是講其實是啥真正真正 Q 成啊100歲人咧 Q 咧，了無毛啦，無毛了面的骨就對我感覺無毛。嗯。若是講是淡薄成啊淡薄個七七六寫四個五六十歲七八十歲那款的就 OK 啊。若是講我是好像120歲的 wrinkle，就對我當今42歲的人的身軀咧，我就感覺無毛。你時我過來買假頭毛豆。 OK，唔要緊唔要緊。好啦，你愛食 OK 啦。你愛假，還是愛頭毛？頭毛，我愛頭毛。我愛頭毛。你都係講，咪嘅，未使鬥雞嘅，未使鬥雞嘅。哦，未使鬥雞嘅啦嚇。未使鬥雞嘅，OK，未使鬥雞嘅，嘅嘅嘅嘅。哦，你愛嘅啦，OK。 Because OK，我頭前面講頭毛、喙齒真 important。Because 喙齒是我招牌咧，知唔知？伊伊要食個伊碌嘅。係啦，我是講。伊無伊無嘅喙齒嘛？係啦。伊伊伊縮去。特別你講嘅是袂使鬥假啦，袂使嚇，袂使，誒咁你假，你會鬥 implant 嘅了。就是袂使鬥嘅，但是袂使鬥來講，袂使鬥來講，我感覺有喙齒，因為我感覺到我無毛，佮 compare 佮我無喙齒來講，我無喙齒，我佮無事教我無喙齒 look 過無頭毛的 look。哎喲，你直直笑 look 呢？I'm very 你嘛哪會食？你袂曉，你袂曉想較要緊的物件。你無驚，你若是袂鬥驚驚，你就袂食了咯。你若是無頭毛，你就袂死的。你袂伊食，伊食一項物件嘛？我才食啉少無。你食緊的物件，你嘛哪會飽？這無相甲食定的物件。對對，我是真正。我 because 當今我會，咱講的是無頭毛嚇，是無頭毛是欸，這是真正無問題的物件啦，無影響你的我的物件。特別吼，當今講著，我是共你講，我頭毛是對我 look 是真正要緊的，所以我當今的 mindset 咧，我是想講 compare look to compare look。哎喲，very vain，but I'm very honest。 John John John。誒，你做你 try try Photoshop 裏面無頭毛、無喙齒、無白白毛。 OK，但是你予我揀啦，無毛、無喙齒、無白白毛，還是歡喜呢？我感覺愛歡喜。 Of course 啦。若是講我無我會 after 我未食講 OK，我揀歡喜，還是家己照著行，激心就對彼個我買啦。若是講我看著我家己，我小個真歡喜，嚇我感覺歡喜。所以你 simple 爾嘛，你袂頭毛，哦，你我照是歡喜，我有影家己歡喜。你愛頭毛，若是欲去蹛 hospital bahagia。啊，啥物是 hospital bahagia？ Of course 是頭毛，啊，不，of course 是。係咪按怎計？我愛頭毛是愛蹛 hospital bahagia 嘛，就係應景爾，我就是愛頭毛。對對，頭毛。唔 hospital bahagia 永遠歡喜嘛？啥物 hospital bahagia？刁人經啊！ Tanjung Rambutan。哦。我袂，我買 Tanjung Rambutan，我買。永遠歡喜嘛？你講你袂歡喜嘛？無歡喜，你是你家己毋知啊，你毋知頭毋知尾歡喜袂？係你 syok sendiri 啊！啦，你袂特別咧，特別咧，特別咧。OK，夠啦，感謝啊，你人問我愛頭毛還是愛 ring 愛喙齒的話題，感謝啊。你人咧，各位聽眾咧，咱特佇咧 comment 裏去，本來福建人個網頁裡吼，comment 看，人咁問會係咪？會有毛還是？逐擺有問過我 question，有毛還是咕咕叫？感謝各位聽眾收聽。啊！喜歡攏會到對來，我閣閣有三個人聽著過，啊！頂一人是大粒頭來，毋知當你哦，另外三個人毋知是一人來。感謝你來收聽，下個禮拜閣來再見過。希望你頭毛有長有短，無毛本好，特別要緊是歡歡喜喜啊，毛毛菇。欸，毛毛菇。按怎你名叫做毛毛菇的？啊？就是係毛毛菇會變有毛咯。好啦，燒啲毛嘛。名做生毛菇。你變啥菇毛個了？毛毛菇，你細漢甲大漢，成個我哥呢細漢，伊食少年就白毛啊，我哥啊，所以你食少年，你講你都無毛嘛，你有成個 still 當今個想著成個頭毛物件，是你 already 成個 give up 啊，無去想講白頭毛物件啊，當今。我就講20幾年無買讀冊了嘛。啊，所以你無去想，無啦，無去想頭毛物啊，是啊啦。你就估你個呢啊？你有成個講，哇！當佢只 try 就揣看，毋知會食 something 啊，佢會生到對來啊。無去想著，毋過 try 過了，本捌用鐳去買過了，都袂用啊。欸，我有一個朋友啊，兩個 actually，伊人到佇馬來西亞有一個孟加拉 doctor 啊，食毋知物藥，予人食啊，生甲濟我朋友啊，逐擺我予你看著的 Raymond 講我頭毛邊邊的是共伊翕的。伊頭毛一頂啊，一薄啊，咧伊到底去馬來西亞後去食食食，當伊頭毛生到對嘛，毋知有影無影。特別我看的 result 是正啦，特別我毋知伊食啥物物件啊。無啦，無去想著，買買買，歡喜就好。 latest 哦，latest 啦。啥物物件 latest？無啦，無啦，我毋捌看過伊遮遮人嘛。哦，我這落久嘛。特別毋是會使摘咩？但我無聽著人講啊，人講著會使摘嘛，頭毛是咩？哈哈哈，你去吉打咯，去吉打，摘殘的啦。 Body feel 哈，body feel 嚟對。有啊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 ，伊伊知。無，這隻這隻鞋嘛，毋是咩？有有，我頂到有一個頭家成啦，特別伊無 natural 貴哦。貴，毋知貴，應該是貴。特別伊無 natural，伊伊伊伊成個 doll 的頭毛呢，你看啊，伊一伊正伊成正成個栽一空一空一空，伊夾就拄好按呢捧啊。你嘛看啥物嘅？你嘛知哦。你看，彼個規粒立落去啦。規粒立落去啊？啊，伊個叫羅斯馬嘛是按呢，規粒。你按呢借鐳，不要去摘去立落去做咩？講啊意思。誒，這個 Rooney 嘛就 England 的 player 啊，Rooney 毋是知嘛，頭無？哈，Rooney 按怎 spell 按怎 spell 給我看，我去揣。 R O O N E Y。 R O N E Y 哦。 R O O N E Y。伊個頭毛就短短嘛，Rooney。對，伊 Rooney 啊，短短啊，對對。伊嘛是 R O O N E Y，伊是 football player。啊，對，England England 的 football player。定地牌個波斯。哈。伊啊。哎。嗯。只能升地牌個波斯。 Wayne Rooney 啊。啊。哦，哈哈哈！我等下 compare 到，我看到。伊人較了是按呢款的啦，because 伊人按呢少年少年就趁按呢濟鐳了。啊，我伊伊人伊人趁濟鐳，because 伊人伊人會。嗱，伊有 process，伊有 show 伊 step 啊，伊有 show 伊 review 伊知的是。啊，我聽講這是伊是按呢款嗎？伊有 sponsor 啊？應該是真貴啦，伊免 sponsor 啦，一幾一禮拜就幾鐳啊，馬來西亞 1 million 而啊嚟少。嗯。伊 sponsor 伊 sponsor 伊個個 hair，咪叫咩 hair club 的嚇？毋知毋知。我看見哪，你看這伊個伊 hair club，哦，有清查啊伊。嗯。 OK，感謝各位聽咗先啦，我係禮拜日俾你，是隻節目啊，隻節目係火車咯，一年間落刀，然後大粒啊，我個個大粒大粒頭天毛，天路天路天路菇的大粒頭，個對啊，個粒頭走起來。我對正。啊，然後個有啊英國中咯，英國英國中。拜。了後咩後咩，了個有啊加工。拜拜。加工是和嗯毛毛菇不點你頭毛的加工。伊伊伊個 hair color 是毋是用加工 color 呀？伊加加工一顆一顆那個顆。伊中國毋是叫講食加工，grill grill grill 規頭毛無去嗎？哦哦哦，哈哈，對，我看到。是哦哈。我看到。你來。我規個無去啊。你睇食加工，伊人到底有一個 meme，到底 internet 位啊？伊是食一隻公啊，是唐人的哦，是唐人的，毋知。伊查伊個加工，到底伊個 drill 的位者。哦，這這。哈！你伊若咔啦啦啦，伊加個 drill 咧，係咯，你查某本做咯，伊查某做的時，伊毋知是伊朋友，就是咪怎麼你舉著伊 drill 啦。啊，特別做頭毛的。你加著伊 drill，加著伊頭毛，就是佢 Q 規戳無去真。喲，啊，貴啊，貴啊！人哋看了，你會看到咧，伊個頭毛按呢長呢，就挖伊挖伊個臉。啊，我伊 drill 的，啊 drill。看到是我就講，Don't do it，don't do it。哎呀，一就是無想到啦，假 maybe unless 是假啦。我我正特別特別都都講會會會會生到對唔知。會啦會啦，伊是咪是成間喊搬出來呢？伊都毋是搬到伊皮，伊袂皮規地出來都無啥。啊，伊哦。啦，記你 OK 啊，希望咱問食加工時去 Q 到來摸哈。加工懷疑啊，加工。感謝各位聽，就是啊，聽聽真阿哥個老哥來來來來來，希望感謝各位聽眾收聽，希望咱下禮拜就倒來收聽，別當嘅節目，聽鬼故事啊，聽眾對來共阮講伊朋友的咧啊，鬼的物件真正記，真記你。感謝，拜拜。拜拜。拜。拜拜。哎呦，穿咯！穿？食飽未？還沒吃到穿。我穿幾節坐這邊呢？人的人的係啊，人人一禮拜 every topic 講嘅長咧。First topic 人講 almost 2 hours 啊，1 hour and 40 minutes 咧。那去年講了 1 hour over 1.5 hours。美國同啲點啊差咁貴啊！哎呀，我聲都無啊。馬上當我人，有一當我人，有一當我人講話嘛是按呢按呢久，會記好啦，搞搞搞。9點10點啊，有一道。有影。啊！哇，喘咯，講甲夾夾夾咯。哦，OK。啊，next month 我會 contact 人啊，Bright month 是人做一個 special，免免 not necessarily 上 time 加人嘅 regular recording 啊。 OK。啊，冇事啦。我 next month next month 我有無閒。啊，無 next month 冇，next month next month 個 regular，特別 maybe within this next few weeks 是我 time。Because 我我我看我 travel 嘅 schedule 先。OK 啊，感謝各位特別嘉賓，拜你節吉講，拜拜。拜。誒，今日你 T-shirt 啊，去車。應該哦，OK。應該點你欲 try 這个物件哦。 Try 咩？Try 係咪？